So in this session, we will discuss about the Krebs cycle after the glycolysis reactions in the mitochondria. So here, so before going to discuss about Krebs cycle, here some other reactions are there. It is called as link reaction and formation of acetyl coenzyme A from pyruvic acid. So here, the pyruvic acid generated in the glycolysis cannot enter into Krebs cycle unless it gives rise to a 2-carbon unit, the acetyl group. And pyruvic acid directly enters the mitochondrial matrix and is converted into acetyl coenzyme A. Acetyl coenzyme A by a fuse enzyme pyruvate dehydrogenase. So this is a very complex reaction and requires the presence of at least 5 essential coenzymes. 5 essential coenzymes: thymine pyrophosphate, shortly we call, in short we call TPP, nicotinamide adenine, lipoic acid, magnesium ions, and coenzyme A. And the formation of acetyl coenzyme A from pyruvic acid. So it is a pyruvic acid in the glycolysis. Involves the removal of carbon dioxide as well as hydrogen, and so it is known as oxidative decarboxylation. So the sequence of reactions that leads to the formation of acetyl coenzyme A. So in the first step, pyruvic acid reacts with the thymine pyrophosphate to form an acetaldehyde TPP complex, and carbon dioxide is released. The complex then reacts with the cofactor with lipoic acid in the oxidized state to form acetyl lipoic acid complex. So pyruvic acid firstly react with the thymine pyrophosphate and forms in the acetaldehyde TPP. So then acetaldehyde TPP react with the lipoic acid in the oxidized state to form acetyl lipoic acid complex. And releasing thymine pyrophosphate. So the acetyl lipoic acid complex reacts with the coenzyme A to form acetyl coenzyme A and reduced lipoic acid. So the reduced lipoic acid is oxidized by
NAD and forming NADH plus H plus. Now the acetyl coenzyme A enters into Krebs cycle. So now it's also called as citric acid cycle or TCA cycle. So acetyl coenzyme A formed. So here pyruvate forms into acetyl coenzyme A formed from pyruvic acid is the fuel of Krebs cycle. Acetyl coenzyme A is the fuel of Krebs cycle, which includes a series of oxidation reactions, and the sequence of reactions in the cycle described by Hans Krebs. In 1937, so the cycle is known as Krebs cycle. The cycle is also known as citric acid cycle, TCA, tricarboxylic acid cycle. So because the first four organic acids are tricarboxylic acids wise, like citric acid, so citric acid, cis aconic acid, isocitric acid, and oxalosuccinic acid. So here Krebs cycle consists of series of organic reactions catalyzed by 8 enzymes. So it results in the generation of 3 NADH, 1 FADH2 and 1 molecule of ATP. For every acetyl coenzyme A oxidized. So the first step in the cycle is, in addition to acetate from acetyl coenzyme A to oxaloacetate or oxaloacetic acid, resulting in citric acid. So the reaction is catalyzed by a considering enzyme, citrate synthase. So next one, citric acid then loses a molecule of water to form cis aconitic acid. And this is followed by hydration so that isocitric acid is formed. So just you have to imagine isocitric acid. So both reactions are catalyzed by the enzyme aconitase. And this is the first oxidation step of the Krebs cycle. So
isocitric acid is converted into alpha keto glutaric acid by oxidative decarboxylation. In this reaction, a pair of hydrogen atoms and molecule of carbon dioxide are liberated. So NAD plus is oxidizing agent. So this reaction is catalyzed by isocitric dehydrogenase enzyme. And the next step is the formation of succinyl coenzyme A from a alpha keto glutaric acid. And this reaction involves an oxidative decarboxylation, a step somewhat similar to that of pyruvic acid. The multi-enzyme complex alpha keto glutaric dehydrogenase take place as a part in this reaction. So as a result of this reaction, carbon dioxide is liberated and a second NAD is reduced to NADH plus H plus. And succinyl coenzyme A converted to succinic acid or succinate, and coenzyme A by succinyl coenzyme A synthetase. So in this reaction, the energy of the thioester bond succinyl coenzyme A is used to convert ADP plus phosphate into ADP. So here you have to imagine, here instead of GDP we are imagine in the we are with the ATP. GDP we called in animal Krebs cycle. So this is called as substrate level phosphorylation. Substrate level phosphorylation. So the remaining reactions of the cycle serve to oxidized succinic acid back to oxaloacetic acid in the preparation of another round of Krebs cycle. And this is the third oxidation step of oxidative Krebs cycle. Succinic acid is oxidized to the others in the cycle, requires FAD and not NAD as a coenzyme. So FAD is reduced to FADH2. So then fumaric acid reacts, succinic acid forms into fumaric acid. So fumaric acid then reacts with the molecule of water
to form malic acid or malate in the presence of fumarase. So in the last and fourth oxidation, step of Krebs cycle, malic acid is oxidized to oxaloacetic acid or oxaloacetic acetate in the presence of malate dehydrogenase enzyme. In this reaction, one NAD+ is reduced to NADH. So thus, oxaloacetic acid utilized in the beginning of Krebs cycle is regenerated. So what are the significance of Krebs cycle? So tricarboxylic acid cycle plays a major role as a common metabolic pathway to several other synthetic metabolic pathways like biosynthesis of lipids, proteins and carbohydrates. Acetyl coenzyme A, the key intermediate, by its entry into cytosol promotes the synthesis of fatty acids acting as primer, and some of the organic acids like pyruvate, oxaloacetate, keto glutaric acid and glutarate of TCA cycle are capable of generating alanine, aspartate and glutamate type of amino acids respectively. So any intermediate by means oxaloacetate, if removed from the cycle for other synthetic processes, can be replenished at the same time or different site of an amphilerotic reactions which help the cycle continue. So Krebs cycle, though mainly a catabolic process, so simultaneously promotes anabolic cycles, serving as a central pool supplying the primers for other synthetic pathways. So the cycle is amphibolic in its nature. Amphibolic in its nature. So it is followed by the, so these all changes in succession, these events are occur simultaneously but in a sequential order. The mitochondria, through they are described separately in the mitochondria. So manaku glycolysis lo yerpadinatuvanti charyala adaranga em jarugutundi ikkada aa reactions lo yerpadinatuvanti adastha padartham edaithe undo edannamo pyruvate or pyruvic acid. So ఆక్సిజన్ సమక్షంలో పూర్తిగా ఏం జరిగింది ఆక్సీకరణం చెంది కార్బన్ డయాక్సైడ్ ని వాటర్ ని ఏర్పరుస్తుంది అన్నమాట. So ఈ ఆక్సిడైజ్ అనేది క్రెబ్స్ సైకిల్ మరియు ఎలక్ట్రాన్ల ట్రాన్స్పోర్టేషన్ ద్వారా జరుగుతుంది అన్నమాట. So క్రెబ్స్ సైకిల్ ఎక్కడ జరుగుతుంది అంటే ఇన్ మైటోకాండ్రియల్ మ్యాట్రిక్స్. మైటోకాండ్రియా లోని మాత్రికలో జరుగుతుంది. బట్ ఎలక్ట్రాన్ రవాణా మైటోకాండ్రియా ఇన్నర్ మెంబ్రేన్ లోని వెక్టార్స్ ద్వారా జరుగుతుంది అన్నమాట. సో తర్వాత ఇప్పుడు ఫస్ట్
ఈ క్రెబ్స్ సైకిల్ ఇలా జరుగుతుందని చెప్పబోయే ముందు గ్లైకాలసిస్ లో ఏర్పడినటువంటి అంటే కణద్రవ్యంలో ఏర్పడినటువంటి గ్లైకాలసిస్ ఎక్కడ జరుగుతుందని చెప్పుకున్నాం, కణద్రవ్యం లేదా సైటోప్లాజంలో జరుగుతుందని చెప్పుకున్నాం. సో అలాంటి పైరువిక్ ఆమ్లము ఈ మైటోకాండ్రియాలోని మ్యాట్రిక్స్ లోకి రవాణా అవుతుంది అన్నమాట. అంటే ఇది నేరుగా క్రెబ్స్ సైకిల్ లోకి వెళ్ళి చర్యల్లో పార్టిసిపేట్ చేయలేదు అన్నమాట. సో కాబట్టి ఏరోబిక్ రెస్పిరేషన్ ప్రాసెస్ లో ఏరోబిక్ కండిషన్స్ లో పైరువిక్ యాసిడ్ అనేది ఆక్సిడేటివ్ డికార్బాక్సిలేషన్ చర్య వల్ల 2 కార్బన్ ఆటమ్ అయినటువంటి అసిటైల్ పార్ట్ ఏర్పడుతుంది. అసిటైల్ పార్ట్ కార్బన్ డైఆక్సైడ్ ఏర్పడతాయి. ఆ అసిటైల్ పార్టే ఈ కో ఎంజైమ్ ఏ తో కలిసి అసిటైల్ కో ఎంజైమ్ ఏ గా మార్చుతుంది అన్నమాట. ఈ చర్యలకు ఈ పైరువేట్ డిహైడ్రోజినేస్ ఎంజైమ్ అనేది ఎంజైమ్ సంక్లిష్టమని తోడ్పడుతుంది అన్నమాట. అంటే దీంట్లో ఈ పైరువేట్ డికార్బాక్సిలేజ్, లైపోయేట్ అసిటైల్ ట్రాన్స్ఫరేజ్, అదే లైపోయిక్ యాసిడ్ అని చెప్పాం కదా, అట్లాగే లైపోహైట్ డిహైడ్రోజినేజ్ అనే మూడు ఎంజైములు ఉంటాయి. దీంతో పాటు ఈ థైమిన్ పైరోఫాస్ఫేట్ టీపీపి, ఈ లైపోయిక్ యాసిడ్, ఎన్ఏడి ప్లస్, కో ఎంజైమ్ ఏ మరియు మెగ్నీషియం అయాన్స్ కూడా కో ఫ్యాక్టర్స్ గా ఉంటాయన్నమాట. అప్పుడు ఈ పైరువిక్ యాసిడ్ అనేది ఏంగా జరుగుతుంది? పైరువిక్ యాసిడ్ ఫస్ట్ రియాక్షన్ లో డికార్బాక్సిలేషన్ చర్య వల్ల కార్బన్ డైఆక్సైడ్ ని కోల్పోయి ఈ టీపీపి తో కలిసి హైడ్రాక్సి ఇథైల్ టీపీపి ఏర్పరుస్తుంది. సో ఈ ట్రాన్స్ అమై అసిటలైజ్ చర్య వల్ల ఈ కాంప్లెక్స్ నుంచి టీపీపి స్థానాన్ని లైపోయిక్ యాసిడ్ అనేది ఫిలప్ చేస్తుంది అన్నమాట. సో కాబట్టి దీనివల్ల అసిటైల్ లైపోయిక్ ఆమ్లం ఏర్పడి టీపీపీని రిలీజ్ చేసేస్తుంది. ఈ లైపోయేట్ డిహైడ్రోజినేజ్ ఎంజైమ్ చర్య వల్ల అసిటైల్ లైపోయిక్ యాసిడ్ ని నుండి అసిటేట్ గ్రూప్ డివైడ్ అయిపోయి కో ఎంజైమ్ ఏ తో బాండింగ్ ఏర్పరచుకుంటుంది అన్నమాట. సో అప్పుడు ఈ లైపోయిక్ ఆమ్లం అనేది రిడ్యూస్ అయిపోతుంది. సో కాబట్టి ఇలా రిడ్యూస్ అయినటువంటి లైపోయిక్ యాసిడ్ మళ్ళీ ఆక్సిడైజేషన్ జరగడం వల్ల ప్రోటాన్లను గ్రహించడం వల్ల FADH2లు ఏర్పడుతుంది అన్నమాట. తర్వాత FADH2 నుంచి 2 ఎలక్ట్రాన్స్ ని గ్రహించి ఈ NAD+ అనే రిడ్యూస్ జరిగి నశీకరణం చెంది NADH2 ని ఏర్పరుస్తుంది. సో ఈ విధంగా ఒక అణువు పైరువిక్ ఆమ్లం నుంచి అసిటైల్ కో ఎంజైమ్ ఏ మరియు ఒక అణువు NADH ఏర్పడతాయి. సో అట్లాగా ఈ అసిటైల్ కో ఎంజైమ్ ఏ అనేది మైటోకాండ్రియా మ్యాట్రిక్స్ లో పూర్తిగా ఆక్సిడైజేషన్ జరిగి కార్బన్ డైఆక్సైడ్ నీటిని ఏర్పరుస్తాయన్నమాట. ఇక్కడ కార్బన్ డైఆక్సైడ్ చూపించారు, ఇక్కడ నీరు చూపించలేదు, ఇమాజిన్ చేసుకోండి. సో అలాగా ఈ రసాయన చర్యల్లో మొట్టమొదటిగా హాన్స్ క్రెబ్స్ అనే సైంటిస్ట్ వర్ణించారు కాబట్టి దీన్నే క్రెబ్స్ సైకిల్ అని. ఈ చర్యల్లో ఏర్పడినటువంటి ప్రాథమిక ఉత్పన్నాలు సిట్రిక్ ఆమ్లము, సిస్ అకోనెటిక్ ఆమ్లము, ఐసోసిట్రిక్, ట్రైకార్బాక్సిలిక్ ఆమ్లం అనేటివి అనమాట. కాబట్టి ఈ క్రెబ్స్ వలయాన్ని సిట్రిక్ ఆమ్ల వలయం లేదా ట్రైకార్బాక్సిలిక్ ఆమ్ల వలయం అని పిలుస్తారనమాట. సో ఇప్పుడు ఈ అసిటైల్ మొదటి రియాక్షన్ మనం గమనించినట్టయితే ఈ అసిటైల్ కో ఎంజైమ్ ఏ అనేది మొదటగా ఈ ఆక్సాలో అసిటిక్ ఆమ్లంతో కలిసి సిట్రిక్ ఆమ్లాన్ని ఏర్పరుస్తుంది. ఈ అసిటైల్ కో ఎంజైమ్ ఏను మరియు ఆక్సాలో అసిటిక్ ఆమ్లం అనేది
సిట్రిక్ యాసిడ్ ని ఏర్పరుస్తుంది అన్నమాట. సో ఈ కో ఎంజైమ్ మళ్ళా పునరుద్ధరించబడి సిట్రేట్ సింథటేజ్ అనే ఎంజైమ్ ని ఎంజైమ్ త్వరపడుతుంది అన్నమాట. సో అలాగా ఈ సిట్రిక్ ఆమ్లం నుంచి దాని యొక్క ఐసోమరేజ్ షేప్ ఏదంటే సిస్ అకోనిటేజ్ సారీ ఐసోసిట్రిక్ యాసిడ్ అన్నమాట ఏర్పడడానికి ఈ అకోనిటేజ్ అనే ఎంజైమ్ అనేది తోడ్పడుతుంది. ఆ తర్వాత ఈ ఐసోసిట్రిక్ యాసిడ్ అనేది ఆక్సిడేటివ్ డికార్బాక్సిలేషన్ వల్ల ఆక్సిడేటివ్ డికార్బాక్సిలేషన్ వల్ల ఆల్ఫా కీటో గ్లుటారిక్ యాసిడ్ ఏర్పడుతుందన్నమాట. అప్పుడు ఈ క్రెబ్స్ సైకిల్లో జరిగే మొదటి ఆక్సీకరణ చర్యలో విడుదలైనటువంటి ప్రోటాన్లను ఈ NADH ప్లస్ హెచ్ ప్లస్ స్వీకరించడం వల్ల ఏర్పడుతుందన్నమాట. ఈ చర్యలో ఐసోసిట్రేట్ డీహైడ్రోజనేజ్ ఎంజైమ్ అనేది ఎక్కువగా ఫ్యాక్టర్ గా ఉంటుందన్నమాట. సో తర్వాత ఈ ఆల్ఫా కీటో గ్లుటారిక్ ఆమ్లం అనేది ఆక్సిడేటివ్ డికార్బాక్సిలేషన్ చర్య వల్ల ఒక NADH ఒక కార్బన్ డయాక్సైడ్ మాలిక్యూల్ అనేది ఉత్పన్నమవుతుంది. దీనికి ఆల్ఫా కీటో గ్లుటరేట్ డీహైడ్రోజనేజ్ ఎంజైమ్ అనేది జరిగే ఈ చర్యకు కో ఎంజైమ్ ఏ లైపోయిక్ యాసిడ్ టీపీపీ NAD సహకారాలుగా ఉంటాయన్నమాట. దేనిలో లాగా లింక్ రియాక్షన్ లో లాగా. సో మళ్ళీ చివరికి ఏం ఏర్పడుతుందంటే సక్సినైల్ కో ఎంజైమ్ ఏగా ఏర్పడుతుంది. ఈ ఎంజైమ్ చర్య అనేది పైరువేట్ డిహైడ్రేజనేజ్ చర్యకు పోలి ఉంటుందన్నమాట. అట్లా ఈ సక్సినైల్ కో ఎంజైమ్ ఏ నుండి కో ఎంజైమ్ ఏ రిలీజ్ అయిపోతుంది. కో ఎంజైమ్ ఏ విడిపోవడం వల్ల సక్సినిక్ ఆమ్లం లేదా సక్సినేట్ ఏర్పడుతుంది అన్నమాట. సో ఈ చర్యలో ఒక నీటి అణువును కూడా వినియోగించుకోబడుతుంది కాబట్టి ATP ఏర్పడుతుంది. ఇక్కడ మీకు GTP అని ఉంది కాబట్టి ఇక్కడ ATP అని పెట్టుకోండి. ATP అంటే అడినోసిన్ ట్రైఫాస్ఫేట్, GTP అంటే గ్వానోసిన్ ట్రైఫాస్ఫేట్. సో ఇక్కడ గ్వాన అనిమల్స్ లో జరిగేటటువంటి రియాక్షన్స్ అంతా ATPని ఏమని పిలుస్తామంటే GTP అంటాము. ప్లాంట్స్ లో జరిగే వాటిని ఎనర్జీని అంతా ATPగా పిలువబడుతుంది అన్నమాట. సో ఆ రకంగా ఈ సక్సినిక్ ఆమ్లం అనేది డిహైడ్రోజనేషన్ రియాక్షన్స్ వల్ల ఏం జరుగుతుంది, ప్రోటాన్లను పోగొట్టుకొని ఫ్యూమరిక్ ఆమ్లంని ఏర్పరుస్తుంది. సో విడుదలైనటువంటి హైడ్రోజన్ పరమాణువులను ఈ FAD స్వీకరించి FADH2 గా సేకరణం చెందుతుంది, అది రిడ్యూస్ చేయబడుతుంది. అప్పుడు ఈ ఫ్యూమరిక్ ఆమ్లము ఏం చేస్తుందంటే ఒక నీటి అణువును వినియోగించుకొని మాలిక్ ఆమ్లంగా చేంజ్ అవుతుంది. సో దీనికి ఫ్యూమరేజ్ ఎంజైమ్ అనేది తోడ్పడుతుంది అన్నమాట. సో ఈ మాలిక్ యాసిడ్ లేదా మాలెట్ అనేది చివరగా ఏం చేస్తుందంటే ఆక్సీకరణం చెంది ఆక్సాలో అసిటిక్ యాసిడ్ ని రీజనరేట్ చేస్తుంది, పునరుత్పత్తి చేస్తుంది. ఈ చర్యలో ఒక అణువు NADH అనేది ఉత్పన్నమవుతుంది అన్నమాట. సో కాబట్టి ఈ చర్యల్లో 4 NADH ప్లస్ హెచ్ ప్లస్ ఒక FADH2 ఏర్పడడానికి కంప్లీట్ గా 10 హైడ్రోజన్ పరమాణువులు అనేటివి అవసరమవుతాయన్నమాట. సో పైరువేట్ ఆమ్లం నుండి 4 హైడ్రోజన్ అణువులు మాత్రమే లభించగా మిగిలిన 6 హైడ్రోజన్ పరమాణువుల్ని
మూడు నీటి అణువుల నుంచి లభిస్తాయి అన్నమాట. సో ఇది క్రెబ్స్ సైకిల్. సో తర్వాత దీంట్లో ఈ ఏటీపీ ద్వారా రిలీజ్ అయినటువంటి ఎలక్ట్రాన్ రవాణా అనేది వివిధ రూపాల్లో జరుగుతుందని తర్వాత క్లాస్ లో చూద్దాము. ఏంటి ఇలాంటి క్రెబ్స్ సైకిల్ యొక్క ఇంపార్టెన్స్ ఏంటని తీసుకున్నట్టయితే, ముఖ్యంగా ఈ క్రెబ్స్ సైకిల్ లో ఏర్పడేటటువంటి ఇంటర్మీడియట్ ఫ్యాక్టర్స్ అనేటివి అనేక ప్రోటోప్లాస్మిక్ మెటబాలిక్ యాక్టివిటీస్ సింథసిస్ కి యూజ్ చేయబడతాయి. అట్లాగే డిఫరెంట్ కైండ్స్ ఆఫ్ లిపిడ్స్ కావచ్చు, ప్రోటీన్స్ కావచ్చు, కార్బోహైడ్రేట్ యొక్క సింథసిస్ కి క్రెబ్స్ సైకిల్ అనేది ఒక మెయిన్ రోల్ అన్నమాట. అంతేకాకుండా ఇక్కడ ప్రధానంగా ఏటీపీ రూపంలో శక్తిని, ఇక్కడ కాన్స్టెంట్ గా ఉన్నటువంటి శక్తిని, కాన్స్టెంట్ యొక్క శక్తి ఉంది, శక్తి ఆకులలో నిక్షిప్తమైనటువంటి కార్బోహైడ్రేట్లు, ఇది ఏ శక్తిని కలిగి ఉంటాయి, పొటెన్షియల్ ఎనర్జీ, స్థితి శక్తిని కలిగి ఉంటాయి అన్నమాట. సో ఆ స్థితి శక్తిని కలిగినటువంటి దాన్ని ఏం చేయాలి, అంటే పొటెన్షియల్ కెమికల్ ఎనర్జీని ఏటీపీ రూపంలోకి మార్చడానికి ఈ ఎన్ఏడిహెచ్ ఎఫ్ఏడిహెచ్ వంటి రెడ్యూసింగ్ ఎలిమెంట్స్ అనేది అందిస్తుంది అన్నమాట. అప్పుడు ఫ్యాటీ ఆసిడ్స్ నుంచి అవసరమైనటువంటి ప్రైమరీ ఇంగ్రీడియంట్స్ క్రెబ్స్ సైకిల్ లో ఏర్పడుతుంది. సో దానికి ఈ అసిటైల్ కో ఎంజైమ్ ఏని గుర్తించాలన్నమాట. సో ఇదేంటంటే మైటోకాండ్రియా మ్యాట్రిక్స్ లో ఏర్పడి అక్కడి నుంచి సైటోసాల్ లోకి ఏం చేస్తుందంటే క్రోవుల సంశ్లేషణకి వినియోగించబడుతుంది. సో కాబట్టి దీని ద్వారా సిట్రేట్ షటిల్ ద్వారా అసిటైల్ కో ఎంజైమ్ ఏ అనేది ఈ సైటోసాల్ లోకి రవాణా చేయబడుతుంది. దీంతో పాటు కొన్ని అమైన ఆమ్లాలు కూడా ఏర్పడతాయి, అలానే ఆస్పార్టేట్, గ్లూటామేట్ వంటి. సో ఆ రకంగా ఏర్పడే పైరువేట్, ఆక్సాలో అసిటేట్, క్లిటాగుటరేట్ వంటి మాధ్యమిక కర్బన ఆమ్లాల నుంచి కూడా అదే వరుస క్రమంలో సంశ్లేషణ చెందుతాయన్నమాట. సో అంటే ఈ విధంగా ఏర్పడినటువంటి అమైనో ఆమ్లాలు ప్రోటీన్ల ఉత్పత్తికి ఉపయోగపడతాయి. సో కాబట్టి క్రెబ్స్ వలయం అనేది అనేక విధాలుగా ప్రధానంగా విచ్ఛిన్న జీవన క్రియగా కెటబాలిక్ యాక్టివిటీస్ గా వచ్చేస్తాయి. సో అట్లాగే దీంట్లో ఏర్పడేటువంటి ప్రైమరీ ఇంగ్రీడియంట్స్ స్ట్రక్చర్ కి, ప్లాంట్ యొక్క స్ట్రక్చర్ కి బేసిక్ గా ఉపయోగపడతాయి అన్నమాట. కాబట్టి దీన్ని ఏమన్నాము, యాంఫిబోలిక్ ప్రాసెస్ అన్నాం. సో ఇలాగా క్రెబ్స్ వలయం, క్రెబ్స్ సైకిల్ నన్ను అనుసరించి ఒకే టైంలో కొన్ని రియాక్షన్స్ జరుగుతాయి. అవేంటంటే ఎలక్ట్రాన్ రవాణా ఆర్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్, ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ ప్రోటాన్ ట్రాన్స్లోకేషన్ అండ్ ఆక్సిడేటివ్ ఫాస్ఫారిలేషన్. సో ఇవి ఎలా జరుగుతుందని చెప్పడానికంటే ముందు ఇది ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ గురించి చెప్పాలన్నమాట. అది నెక్స్ట్ క్లాస్ లో దాని గురించి డిస్కస్ చేద్దాం.